บางวัดบางวา เปิ้นก็มีก๋านเตสน์น้ำเตสน์ธรรม บางวัดบางวาเปิ้นก็ทำกิจกรรมวันแม่ เพราะว่าวันนี้เป๋นวันแม่แห่งชาติ ประจ๋ำปี๋ 2565 เนาะ รายก๋านสารธรรมยามบ่ายยามแลงนี้ก็จะมาปะกั๋น ตางสถานีวิทยุแห่งนี้ ถ้าต๋ามวันจันทร์วันอังคาร ก็จะเป๋นหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง พุธพฤหัสศุกร์จะเป๋นรายก๋านของต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ถ้าวันไหน วันไหน เปิ้นบ่ว่าง หลวงลุงก็บ่ว่าง อาตมาภาพก็จะเข้ามาอู้ตกอู้แตนเปิ้น รายก๋านสารธรรมยามบ่ายยามแลงนี้ก็จะออกอากาศตางสถานีวิทยุต่างๆ ดังนี้ สถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตต๋าธรรมของต้านอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อสุจิตตานุรักษ์ ต้านอาจ๋ารย์จำเริญ โชติธัมโม แล้วก็ตุ๊ปี้โจ้ สถานีวิทยุธรรมะของชุมชน ห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต แล้วก็ต้านอาจ๋ารย์ชวริต ชยวังโส สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อมงคลวิสิทธิ์ และก็ต้านปลัดอุทัย ทั้งสองต้านสองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยก๋านเอื้อเฟื้อถวายเวลาของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุแม่วางเรดิโอ แล้วก็อีกหลายสถานีตี้เปิ้นฮับสัญญาณในช่วงบ่ายนี้ ตั้งแต่เวลา 15 นาฬิกาจนถึง 17 นาฬิกาเนาะ รายก๋านสารธรรมยามบ่ายยามแลงนี่นะ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 12 สิงหาคม พุทธศักราช 2565 เดือน 11 เหนือ เดือน 9 ใต้ ออกมานี่ 15 ค่ำ วันนี้เป๋นวันพระวันศีล เป๋นวันเดือน 11 เป็งแล้ว เฮาเข้าพรรษามาได้ครบ 1 เดือน ศรัทธาญาติโยม เฮาเข้าพรรษามาได้เดือนละ เหลือเวลาแถม 2 เดือน ก็จะออกพรรษา ศรัทธาญาติโยม วันเวลาเนี่ย โวยโวยเนาะ เหมือนติดจรวด เหมือนเปิ้นติดจรวด กำเดียวกำเดียวก็ได้เดือน กำเดียวกำเดียวก็ได้เดือนเนาะ ระหว่าง 13 วันพระ 13 วันศีลเนี่ยมันโวย ศรัทธาญาติโยม กำเดียวต้านนะ ขออภัยเน่อ กำเดียวกำเดียวต้านนะ เนี่ย ศรัทธาญาติโยมอย่าได้ประมาทนะ จะไปว่า โอ้ เฮายังหนุ่มอยู่ บ่ไปกิ๋นไปตานเตื้อ อันนี้เป๋นหน้าตี้ของคนเฒ่า เผื่อแล้วเผื่ออย่า อ้าว เผื่อรอมาแถมปี๋สองปี๋ไปบ่ลุกละ หัวเข่าคอนละ คอดแคดคอดแคด โคะคะนะโมละเอาแล้วนะ ฮ้องออกปากอกๆ เสียดาย เสียดาย เมื่อหนุ่มเฮาบ่ไปวัดไปวานะ เพราะว่าเฮาเมารอนะ รอก่อน รอก่อน รอแหมปิง รอลูกใหญ่ ลูกใหญ่ละหลานใหญ่ แหมกำก่อน หลานมันโซนเฮ้ย ได้หลานแล้วบ่าเตื้อเหลนหาเมาะ รอเหลนก่อน เหลนมัน เผื่อแล้วเผื่ออยากก็บ่ได้ทำก๋านใดๆ บ่ได้ทำบุญทำตานหยังสักอย่าง ศรัทธาญาติโยมเหย ศรัทธาญาติโยมอย่าได้ประมาทลาสาในชีวิตเน่อ จะไปว่าหนุ่มอยู่ บางทีอย่างบ่าเดี่ยวเฮาจะหัน เป๋นสัจธรรมจริงๆ นะ เฮาจะหันว่าคนเฒ่าไปส่งคนหนุ่ม ส่งไปไหน ส่งเข้าป่าจ๊า แต่ก่อนคนหนุ่มส่งคนเฒ่า ณ ปัจจุบันนี้คนเฒ่าได้ไปส่งคนหนุ่มเข้าป่าจ๊า ศรัทธาญาติโยม อันนี้บ่ใจ้ว่าอาตมาปากบ่ดีนะ ศรัทธาญาติโยมจะไปว่าอาตมานี่ปากบ่ดี แต่มันมีแต๊ ถ้ามันบ่แต๊อาตมาจะบ่เอามาอู้ มันเป๋นเรื่องแต๊ เนี่ย ศรัทธาญาติโยมอย่าได้ประมาทลาสาเน่อ จะไปว่า อายุยังน้อยอยู่ รอแถมปิงก้อยไป รอแถมแล้งก้อยไป เผื่อแล้วเผื่ออยากไปบ่าลูกละ หลายต่อหลายต้านเกยมาปรารภกับอาตมาเนี่ย อยากจะทำบุญนะ แต่หนุ่มอยู่เมาเซาะว่าหากิ๋น เนี่ย บางคนก็ปอเฒ่าแล้ว อายุก็ปอ 60 ป๋ายละ 70 ละ ก็ยังว่ารอเฒ่าแหมอยู่ รอแถมกำมะ แหมกำมะ เผื่อเฒ่ามาแล้ว เผื่อแหมปี๋นึ่งเอาละ หูต๋าก็บ่ใค่ดีละ แข้งขาก็บ่ใค่ดีละ นะ บ่ได้ไปทำบุญทำตานหยัง ทีนี้ก็ เฮาไปเมื่อเฮาไปลุกดีกว่า ศรัทธาญาติโยมเนาะ เฮาไปเมื่อเฮาไปลุกเนี่ย หูเฮาก็ดีอยู่ ต๋าเฮาก็ดีอยู่ แข้งขาเฮาก็ดีอยู่ นี่นะ มันสบาย กั๋นไปแล้วมันปวดหั้นปวดนี่มันก็บ่ม่วนละ มันปวดหั้นปวดนี่ โขะคะนะโม เอ้ย ปวดหลังวะ ปวดเอววะ ปวดหั้นเจ็บนี่ เอาแล้วมันบ่ม่วนละ เวทนามันเกิดขึ้น เวทนามันเกิดขึ้นจาใด มันเวทนา มันเป๋นตุ๊กขเวทนา ไปไหนก็บ่ม่วนละ ศรัทธาญาติโยมเฮา ฉะนั้น ไปเมื่อแข้งขาเฮาดี ไปเมื่อหูเฮาดี ต๋าเฮาดี บ่หือหา หาหือ เนาะ ไปแล้ว อันนั้นหูก็บ่ดี ตุ๊เจ้าเตศน์ว่าอย่างใดก็ ต๋าก็บ่โวยเหีย รถรางกำเปิ้นบ่ไปส่งก็บ่ได้ไปละ เตียวก็บ่ลุก รถก็บ่ลุก อันนี้อิดเน่อ ศรัทธาญาติโยม ฉะนั้นไปเมื่อเฮาไปได้ มีโอกาสควรไป อย่างเข้าพรรษาเนี่ย ศรัทธาญาติโยม 13 วันพระ 13 วันศีลเนี่ย ศรัทธาญาติโยมจะว่า บ่ได้ไปสักศีล บ่ได้ไปสักวันพระ โอ้ มันก็ถือว่านักแก่พ่อง วันพระหนึ่ง ประมาณ 13 ศีล 13 วันพระเนี่ย ก็ล่างว่ามีโอกาสสักวันพระ สองวันพระ ไปพ่อง บ่ใจ้ว่าตลอดพรรษาบ่เกยไปฟังน้ำฟังธรรมเหียเลย มันก็ล้ำหายล้ำเหลือไปเนาะ ศรัทธาญาติโยมเนาะ อันนี้อาตมาจะบ่ใจ้สอนศรัทธาญาติโยมนะ แต่อู้หื้อกั๋นฟังบ่ได้เนาะ วันนี้เป๋นวันแม่เน่อ วันนี้เป๋นวันแม่ ศรัทธาญาติโยมไปกราบเท้าแม่หรือยัง ใผบ่ได้ไปกราบเท้าแม่ก็ไปกราบเหียเน่อ เมื่อเปิ้นยังมี เมื่อเปิ้นยังฮู้ เมื่อเปิ้นยังอู้ได้ กิ๋นได้ ไปได้ มีอะหยังก็เอาไปหื้อเปิ้น เสื้อผ้าอาภรณ์ เปิ้นอยากกิ๋นหยัง เอาไปหื้อเปิ้น เมื่อเปิ้นกิ๋นได้ไปได้ ศรัทธาญาติโยม เนาะ อันเนี้ย ไป ความกตัญญูกตเวทิตาธรรม ตี้มีต่อบุพการีก็คือแม่ แม่เฮาเต้าอั้นนะ หาตี้ไหนก็บ่มีละ มีคนเดียวเดียว เสี้ยงแม่ไปแล้ว ห่อข้าวไปเต๊อะ ไปเซาะหาใผจะมาเป๋นแม่ แล้วหื้อเหมือนแม่คนนี้เน่อ มันยาก มันบ่มี ศรัทธาญาติโยมว่า มันบ่มีตี้จะเหมือนแม่แต๊ๆ คนโบราณกำบ่าเก่าเปิ้นว่าจาใด กำบ่าเก่าเปิ้นเถิงว่า กำพร้าป้อนั้นได้กิ๋นข้าวกับป๋า กำพร้าแม่มาต๋าได้กิ๋นน้ำต๋ากับข้าว อันนี้อาตมาภาพก็จะนำเอามาขยายความว่า จะมาอธิบายกั๋นว่า กำว่ากำพร้าป้อได้กิ๋นข้าวกับป๋า กำพร้าแม่มารดาได้กิ๋นน้ำต๋ากับข้าว เป๋นกำโบราณตี้เปิ้นว่าไว้ ว่ายามเมื่อป้อเสีย แม่ก็ยังฮักอยู่ บ่าฮ้ายบ่าดีนี่ แม่จะกัดฟันเลี้ยงลูกมาจ๋นเถิงใหญ่ ได้กิ๋นดีอยู่ดี เมื่อกำพร้าแม่ไปแล้ว ใผจะมาผ่อมากอย เป๋นบ่าฮ้อยน้อยจ๋า ถ้ามีป้อ ถ้าป้อฮักลูกเสมอ บ่ไปเอาเมียน้อยเมียใหม่ ก็ดีไป แต่ถ้าว่าป้อไปเอาเมียน้อย ไปมีเมียใหม่เหีย เอาละ ความฮักตี้มีต่อลูก มันบ่มีแถมละ นะ เปิ้นถึงบอกว่า กำพร้าแม่มารดากิ๋นน้ำต๋ากับข้าว แม่น้าค่ำหัว แม่น้าค่ำหัว แม่น้าใจ๊หัว บ่ไปก็บ่ได้ ป้อก็บุบ แม่น้าก็ตี๋ อันนี้มันเป๋นกำโบราณเปิ้นสั่งไว้อย่างอี้ ฉะนั้นใผมีแม่ควรภูมิใจ๋ ไปกราบเท้าเปิ้นเหีย ไปกราบเท้าเปิ้น หรือว่าจะไปล้างเท้าเปิ้น วิธีล้างเท้าเปิ้นก็ง่าย ศรัทธาญาติโยม เฮาก็เอากะละมังเนี่ยมาใส่น้ำไว้เหีย แล้วก็เอาขอเท้าแม่ ขอตี๋นแม่อี้เต๊อะเนาะ ขอตี๋นแม่มา แม่ เจ้าจะล้างเท้าหื้อ ผมจะล้างเท้าหื้อ หืม บ้านโฮงเปิ้นมีงานอะหยังครับ ไหน บ้านโฮงสองแควครับ อ๋อ เปิ้นตานศาลา วันนี้เปิ้นตานศาลา เปิ้นตานศาลาอเนกประสงค์ วันนี้บ้านโฮง บ้านโฮงหรือว่ากู่ขี้เหล็กอี้ก่ะ ตำบลสองแคว ความจริงมันเป๋นเขตไล่ปิงไปละ ศรัทธาญาติโยม มันเป๋นเขตไล่ปิงไป เขตต้าตุ้มไป ต้าตุ้มป่าซางไปนะ ตังจะไปหาพระเจ้าหูยานเปียะ แต่มันบ่เถิงพระเจ้าหูยาน มันมาไล่ปิงนี่ แต่มันเป๋นเขตต่อกั๋น ก็เลยเป๋นตำบลสองแควไปเหีย มันเป๋นเขตต่อกั๋นเนาะ ตะกี้อาตมาได้เล่ามาว่า วิธีล้างเท้าแม่ ก็ขอล้างเท้าแม่ แล้วก็ขอหื้อแม่ กำอันใดตี้ผมเจ้าได้ว่าปากล้ำกำเหลืออย่างใด ขอหื้อแม่ยกโต้ษยกต๋าอโหสิกรรมหื้อเน่อ แม่ก็จะไปอายเน่อ แม่ก็หื้อลูกล้างเท้า แล้วก็อวยปอนหื้อลูก ลูกได้ล้างเท้าแม่ วันนี้ก็ขอหื้ออยู่ดีมีสุขอย่าง แม่ตังหลายก็อวยปอนหื้อลูก หื้อลูกได้อยู่ดีมีสุข อวยปอนต๋ามตี้เฮาอวยปอนโวหารเฮานะ บ่ถ้าไปเอาอะหยังละ แค่กำอวยปอนของแม่กำเดียว ก็ทำหื้อลูกมีก๋ำลังใจ๋ มีก๋ำลังใจ๋ตี้จะสู้งานต่อไป เปื้อเอามาเลี้ยงแม่ นะ ศรัทธาญาติโยม เอ แม่เจ้าบ่มี แม่ผมบ่มี ปูนเปิ้นหั้นเนาะ ศรัทธาญาติโยมกึ๊ดเถิงหน้าเปิ้นก่อละ เฮากึ๊ดหน้าเปิ้นได้ก็กูนเปิ้นมีอยู่ลูก ก็ไหว้กูนเปิ้นฮะกะ เออ กูนแม่ กูนของเปิ้นนั้นบ่หนีไปไหน เถิงแม้ว่าเปิ้นจะล่วงลับดับขันธ์ไป ถ้าเฮาได้หันมาก็ เออ แม่เฮามีก็กูนเปิ้นยังมีอยู่ ไหว้กูนเปิ้นหั้น ไหว้กูนเปิ้น ไหว้เพ่งหน้าเปิ้น เหมือนกับเฮาได้หันหน้าเปิ้น ก็เอาอันเนี้ยมาเป๋นอารมณ์ เอาอันเนี้ยมาเป๋น สมมุติว่าแม่อยู่นี่ ถ้าฮูปเปิ้นมีก็ไหว้ฮูปเปิ้น ฮูปเปิ้นบ่มีก็ไหว้กูนเปิ้น นะ ศรัทธาญาติโยม อันเนี้ยเป๋นวันแม่แห่งชาติในวันนี้ ขอหื้อแม่ทุกท่านมีความสุขเน่อ ใผบ่ได้ไปกราบ ก็ขอหื้อไปกราบแม่เหียสักกำนึ่ง เฮาจะ แม่น้าเกยเลี้ยงเฮามา เฮาบ่มีแม่แต๊ แม่น้าเลี้ยงเฮาตั้งแต่น้อยละ เฮาจะไปไหว้แม่น้าเฮาได้ก็ได้ ถ้าเฮากึ๊ดว่าเปิ้นเป๋นแม่เฮา ก็ไหนๆ เปิ้นก็เลี้ยงเฮามา ก็บ่เป๋นหยัง ถ้าเฮาบ่หันหน้าแม่แต๊เฮา ก็แม่น้าตี้เปิ้นเลี้ยงโอบอ้อมอารีเฮามา เฮาไปไหว้เปิ้นก่อนนะ ก็ได้เหมือนกั๋น ก็บ่เป๋นหยังแหละ เออ ศรัทธาญาติโยม บ่เป๋นหยัง แต่อย่าไปลืมกูนแม่เก๊าของเฮา แม่เฮาจื้อหยังเฮาต้องฮู้ละ แม่เฮาจื้อหยังเฮาต้องฮู้ละ เฮาต้องไหว้กูนเปิ้น กูนเปิ้นต้องมาก่อน กูนของแม่แต๊เฮาต้องมาก่อน นี่ ต้องไหว้กูนแม่เฮาก่อน แม่บังเกิดเกล้า ต้องไหว้กูนแม่เฮาเหียก่อน เนาะ อันนี้อู้กับศรัทธาญาติโยมนะ ในช่วงนี้ก็ใก้เดือน 12 มาละ เหลือเวลาแถม 1 เดือน ศรัทธาญาติโยม ก็จะเป๋นเดือน 12 แล้ว เมื่อเดือน 12 จะเข้ามา ต๋ามจารีตฮีตฮอยของเมืองเหนือล้านนาเฮา บ่ว่าจะจังหวัดไหนละ ในภาคเหนือเนี่ย เปิ้นก็ถือว่าเป๋นวันกตัญญู วันกตัญญูต่อใผ วันกตัญญูของบรรพบุรุษ บรรพบุรุษคือใผ ปู่ย่าต๋ายาย ปู่ย่าต๋าทวด ป้อเมาะป้อหม่อน แม่เมาะแม่หม่อน แม่แม่น ว่ากั๋นไป อันนี้เปิ้นว่าวันบรรพบุรุษ ป้อเมาะแม่หม่อน ป้อเมาะแม่แม่น เฮาซึ่งเป๋นลูกหลานโหลนเหลน ลูกหลานเหลนโหลน สุมาเต๊อะ อู้ผิดไป ลูกหลานเหลนโหลนตังหลาย ก็จะได้แสดงเถิงความกตัญญูกตเวทิตา ต่อบรรพบุรุษเหล่านั้น คือก๋านตานหาบรรพบุรุษตังหลาย ในเดือน 12 ตี้จะเข้ามา ต๋ามคนโบราณเปิ้นว่าไว้ว่า ในวันเดือน 12 ออก 1 ค่ำเป๋นต้นไป เปิ้นจะทยอยปล่อยเปรตปล่อยผี เปิ้นจะทยอยปล่อยเปรตปล่อยผีหื้อมาฮับผลบุญกุศล จากญาติปี้น้องลูกเต้าหลานเหลนโหลน ตี้เฮาได้เลี้ยงมาก็ดี ตี้เปิ้นได้เลี้ยงเฮามาก็ดี เฮาก็จะได้มีก๋านตานขันข้าว ตานธรรม ตานสังฆตาน ตานสลากพัด เนี่ย ศรัทธาญาติโยม มันก็จะเริ่มมีตั้งแต่เดือน 12 เป๋นต้นไป เดือน 12 ออก 1 ค่ำไปเถิงเดือน 12 ดับ เปิ้นจะปล่อย แล้วหมู่ผีตังหลาย บ่ว่าจะเป๋นผีป้อผีแม่เฮากา ผีญาติกาเฮากา ผี บรรพบุรุษเฮา เฮาบ่ฮู้ว่าเปิ้น เฮาบ่ฮู้ว่าเปิ้นต๋ายไปแล้วเปิ้นจะอยู่ตี้ไหน เฮาก็บ่อาจจะฮู้ได้ เปิ้นเกิดเปิ้นงอกกา เปิ้นไปตกนรกกา เปิ้นไปอยู่สวรรค์ เฮาก็บ่อาจจะฮู้ได้ เพราะว่าเปิ้นต๋ายไปแล้ว เฮาก็ได้ก้ากิ๋นก้าตานหา พอเดือน 12 เนี่ย เปิ้นว่ายมบาล เปิ้นจะปล่อยบรรดาผีบรรดาเปรตเหล่าเนี้ย อาจจะเป๋นญาติปี้น้อง อาจจะเป๋นป้อเป๋นแม่เฮากา อาจจะเป๋นเปื้อนกา อาจจะเป๋นป้อเมาะแม่หม่อน ป้อเมาะแม่หม่อน เฮาก็บ่อาจจะฮู้ได้ อันเนี้ยเปิ้นบอกว่า เปิ้นจะปล่อยหื้อมาเซาะหาญาติ เออ อี่น้อยก็ล้างตานหาเฮาก้าหา สุมาเน่อ ศรัทธาญาติโยม ไอ้เกี้ยวก็ล้างว่าตานหาเฮาก้าหา อี่คำก็ล้างว่าตานหาเฮาก้าหา เออ อี่น้อย ไอ้น้อย บ่าอ้ายอี่เอ้ย ก็ล้างว่าตานหาเฮาก้าหา เออ ป้อมันก็ล้างว่าไปมีเมียใหม่แล้วบ่ตานหาเฮากา แม่อี่น้อยมีผัวใหม่บ่ตานหื้อเฮาก้าหา ก็มันบ่มีผัวมันจะตานหื้อเฮาก่อ มันบ่มีเมียมันจะตานหื้อเฮาก่อ เออ อี่ป้ออี่แม่จะตานหื้อเฮาก่อหา อ้ายอี่ปี้จะตานหื้อเฮาก่อหา น้องจะตานหื้อเฮาก่อหา แน่ บรรดาผีบรรดาเปรตตังหลายก็จะเวทนาหาญาติเนี่ย อย่างตี้อาตมาว่าเนี่ย ผัวก็จะเซาะหาเมีย เมียก็จะเซาะหาผัว ปี้ก็จะเซาะหาน้อง น้องก็จะเซาะหาปี้ เออ เขาจะตานหื้อเฮาก่อนี่ เขาจะตานหยังหื้อตู่พ่องหา เนี่ย พวกเปรตพวกนี้ก็จะเซาะตระเวนหาญาติตังหลาย บางเตื้อก็จะป๋อมเป๋นงัวเป๋นควาย บางเตื้อก็จะป๋อมเป๋นจะกิ้มตกโต เตื้อก็จะป๋อมเป๋นนั้นเป๋นนี่กา ไปสัญญาณต่อยก๊อกก๊อกแก๊กแก๊กกา เปื้อว่าเซาะหาญาติกาญาติมิตร ตี้เฮาจะตานหาเขา นะ ศรัทธาญาติโยม นั่นก็คือ ต๋ามโบราณเปิ้นว่าจะเซาะหากั๋นกู้จ๊อกกู้แจ่งกู้ในวัดในวา ในสถานตี้ต่างๆ เนี่ย เปิ้นจะเซาะหากั๋น อันนี้อยู่ในธรรมวัตรพื้นเมือง เรื่องเปตพี ศรัทธาญาติโยม เป๋นอยู่ในธรรมวัตรพื้นเมืองเรื่องเปตพี เปตพีนั้นน่ะ บรรดาเหล่าวิญญาณตังหลายก็จะไประเวเหโหนหากั๋นนะ อย่างตี้อาตมาว่าไปตะเกียะ ต่างคนต่างเซาะหากั๋น เอ้ย เขาจะตานหื้อเฮาก่อนี่ บางเตื้อก็ไปปะใส่เจ้าหมู่เดียวกั๋นตี้ต๋ายไปแล้ว บางคนก็หาบไปจ๋นปอบ่แป๊ บางคนก็บ่มีญาติจะตานหา ญาติตังหลายบ่เกยเหลียวเกยแล บ่เกยตานหาเลย ก็มี ศรัทธาญาติโยม พ่องเอ้ย ญาติเฮามีไหน ลูกเฮามีไหน ผัวเฮามีไหน เมียเฮามีไหน ปี้เฮามีไหน น้องเฮามีไหน หยังปอบ่ตานหากั๋นพ่อง ผ่อลอ เปิ้นได้ตานหยังไป เปิ้นเอาไปปอบ่แป๊ เตื้อก็ขอกั๋นกิ๋นนะ ศรัทธาญาติโยม บ่ใจ้ว่าบ่ขอกั๋นกิ๋นนะ ผีก็ขอกั๋นกิ๋น เออ ได้ก็หา ได้ของนักก็ โอ้ ได้จ๋นป้อมแป๊ละ ข้าขอสักหน้อยลออะ มันเอาปั๋นกั๋นบ่ได้ มันบ่เหมือนเมืองคน ถ้าเป๋นเมืองคนนี่ โอ้ ญาติข้าบ่ได้ตานเน่อ ข้าขอสักหน้อย ก็ปั๋นกั๋นก็ได้กิ๋น แต่ว่าในเมืองผีเนี่ย เกี่ยวกับบุญตี้ได้ทำ ถ้าบุญมีก็จะได้กิ๋น บุญบ่มีมันก็บ่ได้กิ๋น เอาปั๋นกั๋นก็ก๋ายเป๋นลมเป๋นนี่ไปเหีย ก๋ายเป๋นกรวดเป๋นทรายไปเหีย เพราะว่าบุญบ่ได้สร้าง แล้วจะไปกิ๋นของเปิ้น มันปั๋นกั๋นบ่ได้ ฉะนั้นเมื่อปั๋นไปก็ก๋ายเป๋นอากาศไปเหีย ว่างเปล่า ก๋ายเป๋นอากาศ คือว่าจาใด มันว่างเปล่า มันบ่มีอะหยัง ก็บ่ได้กิ๋น ก็ไห้ตุ๊กขเวทนา โอ้ย ก็เปิ้นปั๋นหื้อ ก็ซ้ำมาเป๋น ก๋ายเป๋นอากาศ ก๋ายเป๋นอันว่างเปล่าไปเหีย ขอแถมหน้อย เปิ้นหื้อเต้าใดมันก็บ่ได้กิ๋น เพราะว่าบุญเฮาบ่เกยได้สร้างได้ทำ นั่น เมื่อยังคนบ่เกยได้ทำบุญ เปิ้นจ๋ำศีลกิ๋นตาน เปิ้นทำบุญหยังก็บ่ได้ทำ ผลสุดท้ายจะไปขอกิ๋นกับเปิ้น มันก็ก๋ายเป๋นอากาศตี้ว่างเปล่าไปเหีย บ่ได้กิ๋น ฉะนั้นบรรดาผีตังหลาย ก็จะมาฮ้องไห้ อีน้อยเหย เมื่อใดมึงจะตานหาแม่มึง อีน้อยเหย เมื่อใดมึงจะตานหาป้อมึง น้องเหย เมื่อใดจะตานหื้ออ้ายพ่อง อ้ายเหย เมื่อใดจะตานหาน้องพ่อง สูเหย เมื่อใดจะตานหาข้าพ่อง ไปมีเมียใหม่แล้วก้าบ่ตานหื้อข้ากา สูเหย ไปมีผัวใหม่บ่ตานหื้อข้ากา อี่ป้อเหย ลูกหิวข้าว อี่แม่เหย ลูกหิวข้าว ก็ต่างผีเปรตต่างๆ ก็จะมาละเวเหหนมาฮ้องร่ำไห้ คนใดได้ของกิ๋นของตานไปก็ได้บุญไป ไปละเน่อ เมื่อถึงเวลากำหนดก๋านตี้ยมบาลจะลากไปแล้วนั้น กำหนดก๋านก็คือเดือน 12 ดับ เมื่อถึงเดือน 12 ดับนั้น เมื่อเดือน 12 ดับแล้ว บรรดาผีตังหลาย ยมบาลเปิ้นจะมาถามละ ปี๋นี้ป่อยมาละ 1 เดือน มา ใผได้บุญพ่อง เปิ้นจะเอามาชุมนุมกั๋นแหมกำนึ่ง เดาะ เปิ้นจะเอามาชุมนุมกั๋นแหมกำนึ่ง ว่า ถามดู ใผได้ของกิ๋นของตานพ่อง ตี้เปิ้นได้ของกิ๋นของตาน เปิ้นก็เอามาโชว์ได้แล้ว ยมบาลก็หันแล้วว่า โอ้ คนนี้ได้บุญสมควรตี้จะไปเกิดภพภูมิใหม่ ไปเกิดบนสวรรค์จั๊นฟ้า กา จะไปเกิดเป๋นอินทร์เป๋นพรหมหยังก็ว่าไป อันส่วนตี้บ่ได้ บ่มีญาติจะตานหา รอเวลานะ 1 เดือน มีสลากก่อแล้ว มีต้นเงินก่อแล้ว ตานสังฆตานหยังก่อแล้ว บ่มีใผ บ่มีญาติกาตังหลายตี้จะตานหื้อ ยมบาลก็จะเอาเจื้อกเหล็กมากองแข้ง แล้วก็ลากไป ไป เถิงเวลาแล้ว ได้เวลา 1 เดือน ยังว่าบ่ได้ฮับของกิ๋นของตาน ใผบ่ตานหาแล้ว ไป ไปลงนรกตี้เก่า ยมบาลก็จะจักลากไปยังเวทนา บรรดาผีตังหลาย ก็จะปากั๋นฮ้องไห้ จะปากั๋นไห้หอนวอนตุ๊ก โอ้ ลูกเหย อี่ป้อเหย อี่แม่เหย ตึงบ่ตานหื้อเฮาเหียเลยกา จังกั๋นตั้งแต่เมืองคนจ๋นเถิงต๋ายเป๋นเปรตเป๋นผีก็บ่ตานหื้อ เข้าของไฮ่นาป่าตางก็ของกู อะหยังก็ของกู ตั้งแต่นี้เป๋นต้นไปหื้อสูหิ บ่มาก๊าบ่ขึ้น หิคืบหื้อลงศอก หิศอกหื้อลงวา ผีเปรตตังหลายก็จะแจ้ง จะแจ้งจะด่าในลูกหลาน หรือว่าคนเหล่าใดตี้บ่ได้ตานหา เขาก็จะแจ้งจะด่า บางคนก็อาจจะสะหลั่งสังกาว่า ท่านอาจ๋ารย์ คนเป๋นต๋ายไปแล้ว เยียะจาใดไปแจ้งไปด่า เมื่อคนเอาตั๋วเป๋นผีแล้วไปแจ้งไปด่าเปิ้นน่ะ มันก็บาป ก็ถูก มันก็บาป แต่เฮามาคิดลึกๆ ศรัทธาญาติโยม มันก็เหมือนกับคนเฮาเนี่ย คนเฮานี่เหมือนกั๋น เปื้อนกิ๋นตวยกั๋นนะ ยังตวยกั๋นกะ เกิดว่าบ่ปานคนนั้นคนนี้ อาหารมันวิดมันขาดไปอะ ไปวิดตั๊ดนั้น แล้วพอไปวิดตั๊ดหมอนั้นน่ะ หมอนั้นมันก็ย่อมโขด คนอื่นได้กิ๋นมันบ่ได้กิ๋น มันก็ย่อมโขด เมื่อมันโขด กำตี้มันบ่ควรมีมันก็มี กำตี้มันบ่ควรเอามาว่ามันก็ว่า ก็เปรียบไปก็คือเช่นเหมือนกับภูตผีตังหลายตี้อาตมาว่าตะเกียะ มันบ่ได้กิ๋นมันก็แจ้งก็ด่า มันบ่ได้กิ๋นลู่ เจ้นใดมันก็บ่ได้กิ๋น เนี่ย เปรตพวกนี้เปิ้นฮ้องว่า ปรัตถตูปัจชีวีเปรต หรือว่าปรัตถตูปัจชีวะเปรต เป๋นเปรตตี้สามารถตี้จะฮับของกิ๋นของตานได้ บางคนก็ว่าเปิ้นป่อยมากู้ปี๋ต้านอาจ๋ารย์ ปี๋ใดมันก็บ่ได้กิ๋น มันก็บ่ใจ้ก้า โอ้ บางเปรตบางจ๋ำพวกได้ทำก๋รรมฮ้ายเอาไว้ ได้ทำก๋รรมบ่ดีเอาไว้ ต้องเป๋นพุทธันดร บางทีเป๋นสองสามพุทธันดร ก็คือสองสามพระพุทธเจ้าหลายองค์ เปรตเหล่านี้บ่ได้กิ๋นเตื้อก็มี บ่ใจ้ว่ามากู้ปี๋แล้วจะได้ผลกิ๋นผลตานไปก็บ่ใจ้ บางทีเขาได้ทำก๋รรมหนักไว้ ได้ทำก๋รรมหนักไว้ต่างๆ ก็พวกตี้ทำก๋รรมหนักก็บ่ได้กิ๋นเลย แม้ญาติจะตานอย่างใดก็ต๋าม เขาก็บ่ได้กิ๋น เพราะว่ากรรมเก่า เจ้ากรรมนายเวรเปิ้นเก็บไว้เหีย เปิ้นบ่หื้อ บางเปรตบางจ๋ำพวกรอจ๋นพระพุทธเจ้าไปเสี้ยงไปสามสี่พระองค์ ยังบ่ได้กิ๋นเตื้อ ดู ศรัทธาญาติโยม โถ ธัมโม สังโฆ อย่างเปรตตี้เป๋นญาติของพระเจ้าพิมพิสาร เปรตตี้เป๋นญาติของพระเจ้าพิมพิสารเนี่ย สมัยพุทธเจ้าอะหยังก็ พระพุทธเจ้าวิปัสสีสัมมาสัมพุทธเจ้า ดู สมัยพระพุทธเจ้าวิปัสสีสัมมาสัมพุทธเจ้า ปรากฏว่าฝูงญาติตังหลายของพระเจ้าพิมพิสารเนี่ย เปิ้นจะถวายข้าว จะถวายอาหาร แด่พระพุทธเจ้าและสาวกตังหลาย แต่ปรากฏว่าฝูงญาติตังหลายก็ไปกิ๋นเนี่ย แอบไปลักกิ๋น ถือว่าตั๋วเก่าเป๋นญาติ เป๋นปี้เป๋นน้องของพุทธเจ้า ก็ปากั๋นไปกิ๋นเนี่ย ลักกิ๋น ลักกิ๋นก่อนซ่อนกิ๋นลูน ผลสุดท้ายมาเป๋นเปรต มาเป๋นเปรตเป๋นผี จ๋นมาเถิงพระพุทธเจ้ากกุสันทะ เขาก็ยังบ่ได้กิ๋น จ๋นเสี้ยงพระพุทธเจ้ากกุสันทะ พระพุทธเจ้ากกุสันทะก็บอกว่า โอ้ เอาไว้เตื้อหน้าก่อนเนาะ มาเถิงพระเจ้าโกนาคมนะ พระพุทธเจ้าโกนาคมนะก็ยังโผดบ่ได้เตื้อ เพราะต้องรอพระเจ้าพิมพิสารเกิดก่อน พระเจ้ากัสสปะ เปรตเหล่านี้มาขอแถม มาเปื้อจะมาขอ ก็ยังบ่ได้เตื้อ จ๋นมาเถิงพระพุทธเจ้าโคตมะโคดม ซึ่งเป๋นพระพุทธเจ้าองค์ปัจจุบันตี้เฮานับถืออยู่นี้ เปรตตังหลายอดบ่ได้ ฮู้ว่าพระเจ้าพิมพิสารมาเกิด แต่พระเจ้าพิมพิสารบ่ได้ตานอะหยังหื้อเขา ในตี้สุดความหิว ความหิว หิวตลอดเวลา เพราะว่าเปรตเนี่ยมีปากน้อย ตั๋วใหญ่ แต่มีปากน้อยเต้าฮูเข็ม หุยขึ้นมาน่ะ พอมันจากมันหุยขึ้นมา มันก๋ายเป๋นหิว หิว หิว เพราะว่าปากมันน้อยแล้วมันบ่ได้กิ๋นอะหยัง ก็ปากั๋นไปฮ้องไห้ ปากั๋นไปอุทธร ปากั๋นไปไห้ต่อพระเจ้าพิมพิสาร พระเจ้าพิมพิสารก็เลยไปทูลถามพุทธเจ้า พระพุทธเจ้าเปิ้นก็เลยบอกว่า นั่นน่ะฝูงญาติของท่านละ ญาติของท่านถ้ามาหลายพุทธันดรละ หลายพุทธเจ้าพระองค์ใดก็ เปิ้นก็บ่สามารถจะจ้วยได้ พระองค์จ้วยเขาเหีย พระเจ้าพิมพิสารก็จึงอุทิศบุญของกิ๋นของตานหื้อ แต่ลืมถวายผ้า เขาได้กิ๋นได้บริโภคแล้วแต่บ่มีผ้านุ่ง นั้น ศรัทธาญาติโยม เมื่อบ่มีผ้านุ่ง อ้าว เยียะจาใด พระพุทธเจ้าเปิ้นก็เลยบอกว่าหื้อตานผ้านุ่ง พระเจ้าพิมพิสารก็เลยตานผ้านุ่ง แล้วก็ตานจีวร ไอ้สบงจีวรแด่พระสงฆ์ตังหลาย ผ้านุ่งก็ปรากฏต่อเปรตตังหลาย เปรตตังหลายได้ฮับความสุขนั้น ดู อันนี้บ่ใจ้ว่าสะเล็กสะน้อย อย่างเปิ้นปล่อยมาแต่ละปี๋แต่ละปี๋ ก็ญาติเฮา เฮาตานปี๋นึ่งก็ลังได้ฮับ ก็เฮาบ่ฮู้อะ เออ เฮาบ่ฮู้อะ ว่าเปิ้นจะได้ฮับหรือไม่ ด้วยบาปกรรมของเปิ้นมีแต่อดีตชาติ เฮาบ่อาจจะฮู้ได้ ฉะนั้นเฮาก็ตานไปเต๊อะ บ่ต้องไปจ่มไปเดือด ตานหื้อเปิ้นไป เฮาก็สบายใจ๋ เปิ้นจะต๋ายไปกี่กับกี่กัณฑ์ก็ตานไป ศรัทธาญาติโยมก็ ก็เปิ้นหังไปเกิดแล้วก็กระดูกพวกเฮาบ่อาจจะฮู้ได้อะ ศรัทธาญาติโยม ตราบใดตี้กุณของเปิ้นยังมีอยู่ เปิ้นกิ๋นเปิ้นตานเฮาก็ เอ๊ะ ถ้าเกิดเฮาบ่กิ๋นบ่ตานก็ได้นะนะ แต่เฮาจะมากิ๋นแหนงมะลูนว่า เอ๊ะ เปิ้นกิ๋นเปิ้นตาน เกิดว่าเปิ้นมาฮับ เปิ้นมาก็เป๋นหมู่ แล้วบ่ได้ฮับของกิ๋นของตานแล้วอย่างเงี้ยจะใด นั่น มันก็จะเกิดความกิ๋นแหนงในใจ๋เฮานั่นละ ฉะนั้น เมื่อเปิ้นกิ๋นก็กิ๋น เปิ้นตานก็ตาน บ้านไหนจะตานสลาก บ้านไหนจะตานสลาก บ้านไหนจะตานข้าวล้นบาตร อย่างวัดต้งท้อนี่ วัดต้งท้อนี่เปิ้นก็จะตานข้าวล้นบาตรเนาะ วัดของป้อลุงหนาน อาคมเตชนานี่นะ เออ วัดของป้อลุงหนานนี่เปิ้นก็จะตานข้าวล้นบาตร ในวันเดือน 12 ออก 8 ค่ำนะ เปิ้นจะตานข้าวล้นบาตร มันก็คล้ายๆ สลากอะ แต่มันบ่ใจ้สลาก เปิ้นตาน เปิ้นว่าตานข้าวล้นบาตร อันนี้อาตมาก็บ่มีโอกาสจะได้ไป ว่าจะไปเอี่ยวหาเปิ้นในตี้เปิ้นตานข้าวล้นบาตร อาตมาก็บ่มีโอกาส บ่ได้ไปหาเปิ้น ข้าไปดูเหมือนกั๋นนะ บางตี้เปิ้นก็ตานก๋วยนะ จะว่าตานสลากก็บ่ใจ้นะ มันเป๋นตานก๋วย เปิ้นสานก๋วย อาตมาไปเตสน์ธรรมตี้จ๋อมตองเมื่อหลายๆ ปี๋มาละ หลายปี๋มาละ อาตมามีโอกาสได้ไปตี้วัด วัดอะหยังนะ ในอำเภอจ๋อมตองเนี่ย เปิ้นตานก๋วย ตานก๋วยสัง เมื่อเปิ้นตานก๋วยสัง โอ้ ญาติโยมเหย เปิ้นตานก๋วยสังเป๋นม่วนเป๋นงานเนี่ยนะ เปิ้นตานก๋วยสัง ตุ๊เจ้าไปกี่ต๋นเนี่ย ก๋านทำเปิ้น เปิ้นแป๋งก๋วยสัง เปิ้นมีหมดอะ ข้าวสุกของกิ๋น พริกเกลือเฮือดัง เหมือนกับสลากเนี่ย ได้หลายๆ ก๋วย เออ อาตมาไปก็ เป้าเมื่อแล้วนี่เอามาปอบ่าแป๊ะ ได้หลายก๋วยอยู่ ก๋วยสัง ก๋วยขี้ปุ๋มนี่นะ ก๋วยสังนี่นะ ก๋วยขี้ปุ๋มนี่นะ ได้จะนักอะ ศรัทธาญาติโยมว่า ฉะนั้น เฮาก็อย่าไปละไปลืมจารีตอดีตประเพณีต่างๆ ตี้เปิ้นได้กิ๋นได้ตาน เฮาก็ ถ้าเปิ้นมีสลาก เฮาก็ควรจัดดา ผ จนะอาหารต๋ามก๋ำลังทรัพย์ของเฮา ถ้าตานหาผีหาเปรตเปิ้นฮ้องว่าเส้นน้อย ถ้าสลากนะ ถ้าว่าตานหาตานไว้ภายหน้าเปิ้นก็เอาเส้นใหญ่ เปิ้นเขียนไว้โลด เปิ้นเขียนไว้ ถ้าเส้นน้อยเปิ้นฮ้องว่าเตติตานัง สลากภัตตานัง เตติตานัง ก็คือเปิ้นตานหาญาติตังหลาย เป๋นเส้นน้อย ถ้าว่าเป๋นอิมินา บุปผาราชาตานัง เป๋นเส้นใหญ่ เออ เส้นน้อยตานหาผีต๋าย เส้นใหญ่นั้น เปิ้นเอาตานไว้ภายหน้า อันนี้คืออู้เถิงสลาก สลากภัต สลากภัตเนี่ยก็มีสปะ แล้วก็มีหลายต๋ำราตวย มีหลายหลายต๋ำราตวย ก็เดี๋ยวอาตมาช่วงสองอาตมาจะทยอยเอามาเล่าหื้อฟัง เนาะ กำเดียวช่วงตี้สองนะ ช่วงแรกนี่ก็ก่ำลังจะหมดละ เดี๋ยวช่วงตี้สองอาตมาจะเอาต๋ำนานของสลากมาเล่าหื้อศรัทธาญาติโยมฟัง วันนี้อาตมาจะต้องขออภัยศรัทธาญาติโยม วันนี้อาตมาบ่ได้เปิดสาย เหตุตี้อาตมาบ่ได้เปิดสาย เพราะว่าเสียงตี้ญาติโยมฟังอยู่นี้มันเป๋นเสียงแห้ง มันเป๋นเสียงเทป มันเป๋นเสียงแห้ง มันบ่ใจ้รายก๋านสด อันนี้อาตมาบันทึกไว้ อาตมาบันทึกไว้แล้วเอามาออกวันนี้ อาตมาบันทึกไว้แต่วาละ อาตมาบันทึกไว้ตั้งแต่วันพุธมาละ อาตมาบันทึกไว้ เพราะว่าวันนี้อาตมาเองก็บ่สามารถจะมาดำเนินรายก๋านสดในวิทยุได้ อาตมาภาพก็เลยส่งเทปเอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ ขออนุญาตบันเทปเอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ ขออนุญาตบันเทปเอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ เทปเอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ ขออนุญาตบันเทปเอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ ออนุญาตบันเทปเอา บันทึกเทปเอา อาตมาบันทึก เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ขออนุญาตบันเอา เอา บันทึกเทปเอา อาตมาบันทึกเอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ขออนุญาตบัน เอา บันทึกเทปเอา อาตมาบันทึกวันพุธวันนี้ แล้วเอาไปออกวันศุกร์ เนี่ย ศรัทธาญาติโยม อันนี้อาตมาก็ขออนุญาตบัน สำเร็จโสดาบันแล้วก็ปฏิญาณว่าจะบ่ฆ่าสัตว์ จะบ่กิ๋นสัตว์แหมแล้ว พระพุทธเจ้าเปิ้นก็เลยขอหื้อนางยักษ์สมาทานฮับศีลห้า เมื่อนางยักษ์สมาทานฮับศีลห้า ฮับศีลไปแล้วก็มากึ๊ดใจ๋ตั๋วเก่าว่า เออ เฮาฮับศีลห้าเหียละ โดยเฉพาะศีลข้อตี้นึ่งเนี่ย ปาณา บ่หื้อฆ่าสัตว์ เอ้า แล้วเฮาจะกิ๋นอะหยังนี่ น่ะ นางยักษ์ก็เลยอู้กับพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่าเดี่ยวนี้หม่อมฉันฮับเอาศีลห้าเหียแล้ว แล้วหม่อมฉันจะกิ๋นอะหยังเล่า สัตว์ก็ฆ่าบ่ได้แล้ว แล้วหม่อมฉันจะเอาอะหยังกิ๋นล่ะเพคะ เมื่อนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นก็เลยบอกว่า เออ นางยักษิณีเหย เมื่อนางได้ฮับศีลห้าแล้ว นางก็ต้องมีคนเลี้ยง ก็เลยถามพุทธบริษัทตังหลาย ถามคนตังหลายนะ ถามคนตังหลายว่า ใผจะเป๋นผู้อุปการะ ใผจะเป๋นผู้เลี้ยงนางยักษ์ผู้นี้ แต่ก็บ่มีใผเอา เพราะว่าคนใดก็กั๋ว เถิงแม้นางยักษ์เนี่ยจะสมาทานฮับศีลห้าแล้วก็ต๋าม แต่คนตังหลายก็ยังกั๋ว กั๋วนางยักษ์จะกิ๋น ก็เลยบ่เลี้ยง ก็หันว่า พระพุทธเจ้าหันว่ามีนางผู้นั้นคนเดียวเต้าอั้นตี้จะเลี้ยงนางยักษ์ได้ ก็เลยอู้กับนางผู้นั้นว่า น้องหญิง เมื่อบ่มีใผฮับอุปการะ บ่มีใผฮับเลี้ยงดูนางยักษิณี นางจงเลี้ยงเขาเต๊อะ อั้น นางจงเลี้ยงเขาเต๊อะ นางผู้นั้นก็เลยบอกว่า หม่อมฉันเป๋นคนตุ๊กข์เพคะ หม่อมฉันจะเอาหยังมาเลี้ยง หม่อมฉันบ่มีจิ๊นบ่มีป๋าตี้จะเอามาเลี้ยงยักษ์ ข้าวของก็ปอหากิ๋นเหมาะแลงเหมาะงาย หม่อมฉันจะเอาหยังเลี้ยงเขาเพคะ องค์พระพุทธเจ้าเปิ้นก็เลยบอกว่า นางยักษ์บ่กิ๋นจิ๊น บ่กิ๋นเนื้อคนอยู่แล้ว บ่กิ๋นเนื้อสัตว์อยู่แล้ว เธอจงเลี้ยงเขาด้วยต๋ามอัตภาพเต๊อะ มีผักก็เอาผักหื้อเขากิ๋น มีผลหมากรากไม้ก็เอาผลหมากรากไม้หื้อเขากิ๋น รับรองว่าเขาจะบ่ยุ่งบ่หยังกับเรื่องจิ๊นเรื่องป๋าอี้ พระพุทธเจ้าก็ถามนางยักษ์ นางยักษ์ก็บอกว่า ก็หม่อมฉันสมาทานศีลไปแล้วเหรอ เมื่อหม่อมฉันสมาทานศีลไปแล้ว หม่อมฉันก็จะกิ๋นพืชผักผลไม้ไปเหียก่ะ คันนั้นมีคนเลี้ยง นางผู้นั้นก็เลยฮับเอานางยักษิณีไปเลี้ยง เมื่อนางเอานางยักษิณีไปเลี้ยงแล้ว เอานางยักษิณีไปเลี้ยง นางยักษิณีผู้นั้นก็ผ่อลูกคือกับนาง น่ะ ผ่อลูกคือกับนาง ก็เลี้ยงเป๋นแม่เลี้ยง เป๋นแม่นม บางทีลูกอยากกิ๋นนมก็เอามากิ๋นนมนางยักษ์ เอกอะ นางผู้นั้นก็ปลูกต้นไม้ต้นตอก ปลูกอะหยังต่างๆ ทีนี้นางยักษ์ก็เลยก๋ายเป๋นกรมอุตุนิยมวิทยา นะ นางยักษิณีต๋นนั้นก็เลยก๋ายเป๋นกรมอุตุนิยมวิทยาหื้อกับนางผู้นั้น เวลาว่าปี๋ไหนน้ำจะท่วม นางยักษ์ก็บอกว่า อีหล้า อีหล้า ปี๋นี้น้ำจะท่วม เอาไปปลูกตังนาดอนเน่อ เอาไปปลูกตี้บน ปี๋ใดน้ำจะแห้ง นางยักษ์ก็บอกว่า อีหล้า ปี๋นี้น้ำบ่ดี เอาไปปลูกตังลุ่ม ฉะนั้นพืชผักของนางผู้นั้นจึงงอกงาม พืชผักของนางผู้นั้นจึงบ่ต๋าย เวลาน้ำท่วมก็ได้กิ๋น เวลาน้ำแล้ง ฝนแล้งก็ได้กิ๋น เพราะว่านางยักษ์คอยเป๋นกรมอุตุนิยมวิทยาหื้อ ปี๋ไหน เอ๊ะ ปี๋นี้ฝนจะดี น้ำมันจะท่วม ก็บอกอีหล้าเอาไปปลูกนาดอน เอาไปปลูกตี้ดอน ไปปลูกตางบน ปี๋ไหนตี้ฝนจะแล้ง อีหล้าเอาไปปลูกตางลุ่ม นั่น เอาเข้าพืชผักของนางก็งาม นางก็เลี้ยงนางยักษิณีไว้ ทีนี้จาวบ้านตังหลาย ก็มาหันว่า เอ๊ะ พืชผักผลไม้ของนางอะ เยียะหยังบ่ต๋าย เอาไปปลูกตี้แล้งก็ได้กิ๋น เอาไปปลูกตี้ลุ่มก็ได้กิ๋น เอาไปปลูกตี้ลุ่มน้ำก็เอาไปปลูก ถ้าว่าน้ำจะท่วม เอาไปปลูกตางบน น้ำจะแห้ง เอาไปปลูกตางลุ่ม นางได้กิ๋น พืชผักของนางบ่เกยเสียหาย ก็เลยเขาจาวบ้านก็เลยไปถามนาง นางก็บอกว่า ความจริงอะ เจ้าบ่ฮู้ เจ้าบ่ฮู้ แต่ปี้ยักษิณีคอยบอกคือว่า ปี๋นี้ฝนจะแล้ง เอาไปปลูกตางลุ่ม ปี๋นี้น้ำจะท่วม เอาไปปลูกตางดอน เหตุเนี้ย พืชผักตังหลายของดิฉัน จึงมีผลอย่างตี้ต้านหันกั๋น จาวบ้านก็ โอ้ เป๋นว่าเปิ้นมีนางยักษิณีคอยจ้วยลูนี่ ฉะนั้นจาวบ้านก็จึง แต่ละปี๋จาวบ้านก็จะเวียนกั๋นไปถามนางยักษิณี พอเถิงใก้หน้าฝนเข้ามา เขาก็ไปถามนางยักษิณี ปี้ยักษ์ อี่ปี้ อี่เนาะ อี่ปี้ ปี๋นี้ฝนจะดีกาว่าฝนจะฮ้าย นางยักษิณีก็บอกว่า โอ้ ปี๋นี้ฝนมันนัก ฝนมันชุก น้ำจะท่วมเน่อ หื้อสูเอาไปปลูกตางดอน เขาเอาไปปลูกตางดอน ปี๋นี้น้ำจะแล้ง ฝนจะแล้ง เอาไปปลูกตางลุ่ม ฉะนั้นพืชผักผลไม้ของจาวบ้านแถบนั้นน่ะ ก็จึงอุดมสมบูรณ์ บ่มีใผตี้จะ พืชผักของผู้ใดจะต๋าย ต๋ายแห้ง ต๋ายน้ำท่วม พืชผักก็จึงบ่ต๋าย ต้นข้าวต้นกล้าก็จึงบ่ต๋าย ปอพืชผักมันได้ตี้ พืชผักออกเป๋นตี้ปอใจ๋ของจาวบ้าน จาวบ้านก็ปากั๋นขนพืชผักผลไม้ต่างๆ เอาไปถวาย เอาไปปั๋นแก่นางยักษิณี แน่ ศรัทธาญาติโยม นางยักษิณีก็ โอ้ หันว่าพืชผักผลไม้ของจาวบ้านตี้จาวบ้านขนมาหื้อเนี่ย มันนักล้ำ มันนักล้ำ กิ๋นก็บ่เสี้ยง นางยักษ์ก็เลยสานก๋วยไว้ สานตะกร้าสานก๋วยไว้ เป๋นก๋วยน้อยก๋วยใหญ่ แล้วก็นิมนต์ตุ๊เจ้ามาจับฉลาก โดยนางก็แป๋งเอาไม้ แป๋งไม้สั้นไม้ยาว เอามาใส่จุ่มมือ พระสงฆ์องค์เจ้าก็ไปจับ ใผได้ไม้ยาวก็ได้ก๋วยใหญ่ ใผได้ไม้สั้นก็ได้ก๋วยน้อย อันนี้ก็แถมตำรานึ่งเรียกว่าเป๋นก๋านจับฉลาก หรือว่าสลากพัด เรื่องนางยักษิณีนี่จะยาวไปหน่อย ยาวไปหน่อย แต่ก็ไม่เป็นไร เพราะว่าอันนี้เอาหื้อศรัทธาเฮาได้ฮู้กั๋นเนาะ แต่ละวัดแต่ละวาเปิ้นก็จะมีก๋านตานสลาก บางวัดบางวาเปิ้นก็จะตานสัง ตานต้นเงิน ตานธรรม ตานธรรมนี่เฮาตานอะหยังต้านอาจ๋ารย์ ก็ตานธรรมหาผีต๋าย ตานธรรมหาญาติตังหลาย ก็ต๋ามใจ๋ศรัทธากะ ศรัทธาจะตานหยังอ่ะ ศรัทธาจะตานธรรมมาลัยโพธิ์ ธรรมมหาวิบาก ธรรมมหามูลนิพพานสูตร ธรรมนิพพานสูตร อานิสงส์ญาติกุล อานิสงส์ตานหาคนต๋าย เปรตผี ดอก ปะเลอะปะเต๋อ เรื่องทำตานหาผีต๋าย ปะเลอะ ศรัทธาญาติโยมว่า จะตานจะใดก็ได้ ก็ขึ้นอยู่กับศรัทธาญาติโยมจะตานในเดือน 12 เป็งนี้ เปื้ออุทิศบุญหื้อกับญาติปี้น้องตี้เปิ้นปล่อยมา อย่างตี้อาตมาเล่าไปตะเกียะ ข้างต้นตะเกียะ ว่ามีอะหยังพ่อง เปิ้นปล่อยมาอย่างใด เปิ้นปล่อยมาเนี่ย เขาจะได้ฮับบุญหรือว่าเขาจะบ่มีบุญ จะจ้อยว่อง ถ้าคนใดจ้อยว่อง ยมบาลก็จะลากไป ไปลงนรกเสียเถิดที่รัก ฉันจะลงโทษเธอ เวลาของเธอหมดแล้ว ไป ไป อันตี้เปิ้นมีบุญเนาะ ญาติเปิ้นได้กิ๋นได้ตาน อ้าว คนนี้มีบุญนักละลูก ญาติโยมเตื่อมบุญหื้อ ขึ้นสวรรค์ไป ถ้าจะตี้จะไปเกิดก็ไปเกิดเป๋นลูกเศรษฐี เป๋นลูกเจ้าฟ้ามหากษัตริย์ เป๋นลูกเศรษฐี เป๋นลูกคหบดี ลูกป้อก๊า ว่าไป นั่นคือก๋านตี้เดือน 12 เป็งเข้ามา นะ เดือน 12 เป็งเข้ามา ตางภาคกลางภาคใต้เปิ้นก็มีลอ เปิ้นฮ้องว่าวันเพ็ญเดือน 10 หรือว่าวันสารท วันเพ็ญเดือน 10 หรือว่าไหว้พระจันทร์ เนี่ย ไหว้พระจันทร์ วันไหว้พระจันทร์ ก็คือวันเดือนเป็งนั่นนะ 12 เป็งบ้านเฮาเนี่ยนะ เปิ้นก็ถือว่าเป๋นวันไหว้พระจันทร์ เปิ้นก็มีขนม ขนมเปี๊ยะ ขนมไหว้พระจันทร์น่ะ ขนมเปี๊ยะ เปิ้นจะเอาไหว้พระจันทร์ โอ้ เปิ้นแป๋งขนมใหญ่ แป๋งขนมหลวง แป๋งขนมเนี่ย ปะโธ่ แล้วเปิ้นจะตัดแบ่งขายหื้อศรัทธาญาติ หื้อจาวบ้านจาวจอง ตัดแบ่งขายกั๋น เป๋นขนมไหว้ สำหรับไหว้พระจันทร์ เปิ้นก็ถืออี้นะ ตางภาคใต้เปิ้นก็มีก๋านชิงเปรต ชิงเปรต อะหยังหั้วเปิ้น แต่ละท้องถิ่น แต่ตางเหนือเฮานี่ก็ตานข้าวสลาก ตานสลาก ถ้าตางใต้ ตางอีสานเปิ้นก็ฮ้องว่างานบุญข้าวสาก ตานหาผีต๋าย เนาะ มันมีหลายเรื่องหลายราวนะ อันนี้ก็คือใจ๋ความของสาระน่าฮู้ตี้อาตมาได้เอามาอู้มาจ๋าศรัทธาญาติโยม โอ้ ศรัทธาญาติโยมเหย ว่าไปว่ามา 4 โมงป๋ายละ แฮะ โวยนะ ถ้าเฮาอู้นี่กำเดียวกำเดียวอะ จะครบ 2 ชั่วโมงแหมละ แต่วันนี้อย่างตี้อาตมาว่านะเน่อ มันเป๋นเสียงแห้ง รายก๋านแห้ง อาตมาบ่เปิดสายเน่อวันนี้ เพราะว่าอาตมาบันทึกล่วงหน้าไว้ แล้วอาตมาหื้อเจเจเอามาออกวันศุกร์ เพราะเยียะใดอ่ะ วันนี้มันเป๋นวันศีลก็จริงอยู่ อาตมาก็ไม่สามารถจะมาดำเนินรายการได้ อาตมาก็ใจ๊วิธีอย่างเงี้ย ใจ๊เทป ใจ๊ก๋านบันทึกเสียง แล้วเอามาออก ศรัทธาญาติโยมจะไปโขดกั๋นเน่อ จะไปโขดอาตมาเน่อ ก็ดีกว่าตี้ศรัทธาญาติโยมจะได้ฟังเพลง จะได้ฟังอย่างอื่น น่ะ ได้ฟังเสียงอาตมาก็ปอดีแล้วเหรอ เนาะ เสียงบ่หล่อแต่กิ๋นข้าวลำอะ รูปบ่หล่อแต่กิ๋นข้าวลำอะ ศรัทธาญาติโยมว่า มันบ่ได้หื้อศรัทธาญาติโยมได้ถามกา มันเป๋นเสียงแห้ง มันเป๋นเสียงเทป ศรัทธาญาติโยมโทรมามันก็บ่ได้เรื่องอะ อันนี้ขณะตี้อาตมานั่งอู้เนี่ย อาตมาจะหื้อญาติโยมเปิดสายเน่อ ญาติโยมก็บ่ได้ยินเสียงอาตมา ฉะนั้นอาตมาจะไปสื่อสารหาใผอ่ะ ฉะนั้นอาตมาก็เลยบ่ได้เปิดสาย เพราะว่ามันเป๋นเสียงแห้ง เสียงเทป อาตมาบันทึกไว้ล่วงหน้าก่อนแล้วเอามาออกวันนี้ ใผทำดีต่อแม่หรือยัง วันนี้นะ ใผจะปาแม่ไปทำบุญเก้าวัด อนุโมทนาบุญตวย ใผจะปาแม่ไปเลี้ยง ปาแม่ ญาติโยมมีโอกาส ใผตี้ยังมีแม่อยู่ไปไหว้เหีย ใผตี้แม่บ่มี ก็ไปยกมือสาธุการต่อฮูปถ่าย หรือว่าบ่มีฮูปถ่ายก็กูนเปิ้นมีอยู่ เอากูนเปิ้นนั้นนะ ไหว้กูนเปิ้นนั้นนะเน่อ เดือน 12 เป็งเปิ้นบ่มีแล้ว เฮาเยียะใดไปตานขันข้าว ไปตานธรรมหื้อเปิ้นเหีย จะได้ปลอดภัย เฮาก็จะได้อยู่ดีมีสุขนะ อันนี้คือใจ๋ความตึงหมด สาระวันนี้ เพราะอาตมามาตกมาแตนต้านบิ๊กบอสเฮา อาตมามาตกมาแตนเปิ้นวันนี้ วันนี้ก็สาระก็บ่ปอมี แต่เป๋นสาระบ่าเก่า สาระปรัมปรา นิทานปรัมปรา เป๋นนิทานปรัมปรา เป๋นนิทานบ่าเก่า ตี้เล่าสืบๆ กั๋นมา อาตมาก็เอามาสืบต่อ เอามาเล่าต่อ ศรัทธาญาติโยมได้ฟังกั๋น ในรายก๋านสารธรรมยามบ่ายยามแลงนี้ ก็เยียะศรัทธาญาติโยม อาตมาก็เก็บ เก็บ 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 วันนี้เป๋นเดือนสิงหาคมเนี่ย อาตมาว่า มีตึงเรื่องสุข มีตึงเรื่องเศร้า เรื่องของสุขก็คือเป๋นเรื่องของวันแม่แห่งชาติ วันนี้เป๋นวันดี เป๋นวันแม่ ศรัทธาญาติโยมทำดีไว้หื้อกับแม่หรือยัง แน่ แล้วก็วันตี้เศร้าคือวันหยัง เฮาได้เสียราชาลูกทุ่งไปในเดือนสิงหาเนี่ย ก็คือวันตี้ 16 เมษา 16 สิงหาคม 2511 เฮาได้เสียนักร้องตี้ได้จื้อว่าราชาลูกทุ่ง ก็คือป้อครูสุรพล สมบัติเจริญ ซึ่งป้อครูสุรพล สมบัติเจริญนั้น ถ้านับจากมีชีวิตอยู่บ่าเดี่ยวเนี้ย ก็คือ 90 ป๋ายละ ถ้าเปิ้นยังอยู่นะ อายุเปิ้นได้ 90 ป๋าย ศรัทธาญาติโยม เปิ้นเสียชีวิตประมาณ อายุเปิ้นประมาณ 37 เพราะว่าป้อครูเนี่ยไปแสดงดนตรีตี้วิกแสงจันทร์ วิกแสงจันทร์ ตี้หน้าวัดหนองป๋าไหล หน้าวัดหนองป๋าเยียน หน้าวัดหนองป๋าเยียน หน้าวัดหนองป๋าไหล อำเภอกำแพงแสน จังหวัดนครปฐม เลิกดนตรีแล้วก็จะปิ๊กบ้านตี้กรุงเทพฯ จะปิ๊กมาแล้วก็ในขณะตี้ก่ำลังก้าวขึ้นรถก็ถูกคนฮ้ายรอบยิงตังหลัง สี่นัดซ้อนน่ะนะ ศรัทธาญาติโยม ยิงตังหลังป้อครูสี่นัดซ้อน ป้อครูก็ยังมีสติอยู่นะ ถามว่า ยิงผมทำไม ยิงผมทำไม แล้วก็ฟุบลง กำนั้นก็เสียงป้อ เสียงครู พี่พล ดังกึกก้องขึ้น บางคนก็ฮ้องป้อ บางคนก็ฮ้องครู บางคนก็ฮ้องป้อ ป้อพลพ่อง ปี้พลพ่อง อลหม่านกั๋น นำเอาป้อครูไปส่งโฮงพยาบาล แต่ว่าป้อครูเสียชีวิตไป อันนี้ วันตี้ 16 สิงหาคม ถ้าต๋ามกู้ปี๋นี่อาตมาจะสดุดีป้อครู อาตมาจะนำเอาเพลงตี้อาตมามีอยู่ เพลงตี้เป๋นเพลงของป้อครูเนี่ย อาตมาจะเอามาเปิดวันตี้ 16 แต่เนื่องด้วยปี๋นี้ วันตี้ 16 อาตมาก็ต้องมาจัดรายก๋าน อาตมาคงจะได้ใจ๊หนี้ศรัทธาญาติโยมโดยก๋านเปิดเพลงของป้อครู วันตี้ 15 อาตมาจะเปิดละ เพลงของป้อครูมีกี่เพลงกี่เพลงอาตมาจะเปิดละ เพราะวันตี้ 16 มันบ่มีเวลานัก อาตมาก็ต้องมาจัดรายก๋านตี้นี่ วันตี้ 17 อาตมาก็ต้องไปตี้สถาบันธรรมาภิวัฒน์สบเติ๋นยะ มันบ่มีโอกาส ฉะนั้นอาตมาก็คงจะเลื่อนในก๋านตี้จะสดุดีป้อครู สดุดีป้อครู สดุดีป้อพล ก็คือจะเปิดเพลงของป้อพลตึงหมด ในวันตี้ 15 เหีย อันนี้ก็อู้กับศรัทธาญาติโยมมาก็ม่วนนะเนาะ จัดตี้เนี้ย จัดเปิดในห้องเนี้ย เปิดปอหื้อเป๋นงานสดุดีของป้อครูบ่ได้ นี่ก็ศรัทธาญาติโยมว่าก๋านงานต่างๆ ก็เริ่มคืบคลานเข้ามาหลังจากตี้เปิ้นคลายล็อกแล้ว เฮาบ่ได้ตาน บ่ได้ทำบุญอย่าง 2-3 ปี๋มา ยังบ่เถิง 10 โมงเตื้อ ศรัทธาญาติโยมก็จะได้มีโอกาสตี้จะทำบุญทำตานในอย่างต่างๆ สลงสลากก็คงจะเริ่มเข้ามาละ หลังจากตี้เฮาบ่ได้กิ๋นได้ตานกั๋นเกือบ 3 ปี๋นะ เกือบ 3 ปี๋ เพราะว่าโควิด โควิดก็เลยวิดตึงเยิ่ง ศรัทธาญาติโยม วิดหมด วิดหมด วิด บ่ว่าอะหยังก็เป๋นวิดเหียหมด แต่ต๋อนนี้อาตมาว่าก็คงจะดีขึ้นมา หลังจากตี้เปิ้นคลายล็อก คลายล็อก เปิ้นคลายล็อกคลายหยังขึ้นมา ก็จะดีขึ้นมาเนาะ ศรัทธาญาติโยมว่า โอ้ มัน เวลาของศรัทธาญาติโยมตังหลาย บางคนก็ถามอาตมาว่า เออ ต้านอาจ๋ารย์เหย ถ้าต้านอาจ๋ารย์เอาเรื่องอะหยังมาเล่าหมู่เนี่ย มันก็ได้สาระนะ แต่อยากจะหื้อเปิดสายนักๆ เหียหน้อย บางพ่องก็เปิด บ่ต้องเปิดนักก็ได้ สายเปิดน้อย มันก็ตวยใจ๋ศรัทธาญาติโยม บางทีเฮาก็ตวยใจ๋บ่ตันเหมือนกั๋น เปิดสายน้อยศรัทธาก็จ่ม เปิดสายนักศรัทธาก็จ่ม เสนอสาระก่ะ เสนอสาระก่ะ เดี๋ยวดูมันมาเถิง 2 ชั่วโมงเตื้อ เฮาว่าไปนักก็บ่ดี ศรัทธาญาติโยมพ่องก็จะเอาสาระต่างๆ จะเอาหื้อมันเต๋ม หื้อมันเต๋มสตรีม จะเอาหื้อมันเต๋มสตรีม เปิดสายนักๆ พ่องว่า โอ้ เปิดสายบ่นักก็ได้ลอ ครูบาอาจ๋ารย์หลายรูปเปิ้นก็บ่เปิดสายนักลอ นะ มันตวยใจ๋ศรัทธาญาติโยม บางทีเฮาคนคนเดียวตวยใจ๋ศรัทธามันนัก ก็บ่จ้างเยียะใด บางทีก็แป๋งใจ๋ไหลคือกั๋น บางคนก็จ่มหื้ออาตมาบ่ฮักกั๋น ฮักเบื้องย่ำแคม ฮักคนนั้นจังคนนี้ ตี้ของอี่แม่โทรไปยังบ่ฮับ ตี้ของเขาโทรไปยังฮับ เนี่ย อาตมาบ่ใจ้ฮู้ลอ อาตมาบ่ใจ้ฮู้หรอก ว่าเป๋นเสียงใผ เสียงใผ อาตมาจะไปฮู้ได้ใดแม่เหย เออ เนาะ อาตมาจะฮู้ได้อย่างใดอะแม่เหย อาตมาจะฮู้ว่าอันนี้เป๋นเบอร์ของแม่แก้วแม่คำ อาตมาก็บ่อาจตี้จะฮู้ได้หรอกแม่เหย บางทีอาตมาก็ฮับ ฮับ ฮับ ฮับไป ก็บางสายมันโย้น โย้นเข้ามา และอีกอย่างนึ่ง เวลาตี้โยมสนทนาจบแล้ว บางคนก็บ่วางสาย บางคนอาตมาต้องว่า เออ วางสายหื้อกำเน่ออะ พอบ่วางสายแล้ว สายอื่นเข้าบ่ได้ เวลาถ้าอาตมาวาง จะหื้ออาตมากดขว้าง ถ้าอาตมากดวางก็คือลุหมด สายตี้โทรเข้ามาตึ๊ด ตึ๊ด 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 ก็โทรบ่ได้ละ เพราะอาตมากดวาง ถ้าบ่กดวาง โยมบ่กดวางหื้ออาตมา ถ้าอาตมากดก็คือลุหมด เออ ลุหมดอะ เนี่ย มันมีปัญหาเหมือนกั๋นนะ เออ อาตมาก็บ่จ้างจะอู้อย่างใด แป๋งใจ๋หลายกับคนน้อยเนาะ ศรัทธาญาติโยม บ่ต้องไปว่าคนนั้นคนนี้อะ ของแม่นั้นเนี่ย เปิ้นฮักแม่นั้น เปิ้นจังแม่คนนี้ อาตมาไปจังใผหั้นก่อ อาตมาจังญาติโยมก่อ เออ อาตมาฮู้ก่อเป๋นเบอร์นี้ อาตมาบ่ฮับ บ่มี บ่มี แต่มาตึ๊ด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  แต่อาตมาตึงบอกว่ามือใผโวย มือใผโวยกดได้กดเอา อาตมาบอก มือใครโวยกด มือใครเร็วกดได้กดเอา โอวาแปะมือใครกดเร็ว เหีย อาตมาตึงบอกแล้วเหรอ โอวาแปะมือใครกดเร็ว มือใผมือมันน่ะ ใผฉมังก่อน ใผยิงทะลุเป้าเข้ามาก่อน ก็ได้อู้ ใผจ๊าก็ มันก็ว่าบ่ได้ อาตมากึ๊ดว่าเกยปรารภว่าจะเปิดสองเบอร์เหมือนกั๋น จะเปิดสองเบอร์ เปิดหื้อศรัทธาโทรเข้ามาสองเบอร์ แต่ก็กึ๊ดไปแหมอย่างเนาะ โอ้ ยิ่งจะสับสนไปใหญ่ละ ถ้าอาตมาฮับสองเบอร์นี่นะ ต๋ายเลย เบอร์นึ่งโทร เบอร์นึ่งลิง เบอร์นึ่งลิง ลิง ลิง เอา เขาจะอู้ใผอย่างใด ต๋ายแหมละ อาตมาอิดแหมละ ฉะนั้น ญาติโยมอย่าโกรธนะ โยมจ๋า อย่าโกรธกั๋นนะ ให้ตั้งใจ๋ฟังก็แล้วกั๋น บ่ได้อู้กับอาตมาวันนี้ วันหลังก็ตึงได้อู้ ญาติโยมจะไปน้อยใจ๋ บางคนน้อยใจ๋ อี่แม่เป๋นคนติดเตียง เปิ้นบ่ฮัก บางคนอี่แม่พิก๋าน เปิ้นบ่ฮัก เปิ้นเอาแต่คนดีๆ พวกคนพิก๋านเปิ้นบ่ฮัก จะไปว่าอย่างอั้นแม่ อาตมาน้อยใจ๋เหมือนกั๋น ญาติโยมบางทีซัด ซัดหื้ออาตมามาเนี่ย ว่าหื้ออาตมา อาตมาก็น้อยใจ๋เหมือนกั๋น โอ้ย เนี่ยอย่างไปว่ากั๋นเนี่ย อาตมาก็บ่ได้มีเจตนานะ บ่ฮักใผ บ่จังใผสักคนนะ อ้อ เออ เอาสมมุติอะ อาตมาเอาง่ายๆ อ้อ เจเจ อย่าไปโขดเน่อ ถ้าอาตมาจะจังคนนั้นคนนี้นะ เจเจ อาตมายังบ่หื้อคุมก่อน เออ เออ อันนี้แต๊ๆ เลยอะ แต่เนี่ยอาตมาบ่ได้จังใผ อาตมาฮักกู้คนน่ะ แต่เนื่องด้วยว่ามันบ่ตันบ่ดาย บางทีมันโย้นกั๋นเข้ามา โย้นกั๋นเข้า อาตมาก็บ่ฮู้ว่ามันเป๋นเบอร์ใผพ่อง มันเป๋นใผพ่อง มันเป๋นใผพ่อง อาตมาก็บ่ฮู้ ขอโต้ษทีนะ ศรัทธาญาติโยมนะ อาตมาขอโต้ษที ขอโต้ษที ขอโต้ษอย่างแรง ขอโต้ษอย่างแรง อาตมาบ่ได้ว่าหื้อใผ อาตมาบ่ได้จังใผ ขอหื้อญาติโยมอย่าเข้าใจ๋ผิด ใผด่าอาตมา ว่าอาตมาทำอย่างนั้นนี้ อาตมาบ่มีเจตนา อาตมาฮักศรัทธาญาติโยมกู้คนนะ อาตมาบ่จังญาติโยมสักคนนะ อาตมาฮักกู้คน บ่ได้จังศรัทธา ฮักเบื้องบ่ย่ำแคมใผสักคน ได้แล้วเนาะ ได้แล้วเนาะ เออ ปลุกแล้วนี่ แล้วก็อาตมาภาพทำอะหยังมา บางทีญาติโยมจะเข้าใจ๋ว่า เออ อาตมาบ่ฮักผู้นั้นผู้นี้ อาตมาบ่มี ฮักกู้คน บ่จังใผสักคน ฉะนั้นศรัทธาญาติโยมอย่าได้ว่ากั๋นเน่อ เนาะ และในวันนี้เยียะหยัง ต้านอาจ๋ารย์บ่เปิดสาย อาตมาก็อู้ไปแล้วว่าวันเนี้ยอาตมาบ่ได้จัดรายก๋านสด อาตมาใจ๊เทปออกรายก๋าน อาตมาบันทึกเทปมาออกรายก๋าน วันนี้อาตมาก็ ฉะนั้นอาตมาก็จึงบ่วางสาย เถิงวางสายศรัทธาญาติโยมก็จะโทรหาอาตมาบ่ได้ เพราะว่ามันบ่ได้ออกมาโดยตรง อาตมาบันทึกละไว้ ถ้าจะมี สมมุติว่าอาตมาจะเตรียมเจเจไว้ หื้อเจเจโทรมา อ้าว มันก็เป๋นหน้าม้าไปอีกอะ เออ อาตมาหื้อเจเจโทร อย่างมันก็ได้เจเจสายเดียว เพราะเจเจอยู่คุมเสียงหื้ออาตมานี่ อาตมาหื้อเจเจโทรก็แสดงว่ามันเป๋นหน้าม้าก็ไปอีกอะ แต่เฮาเตรียมกั๋นไว้แล้วอันนี้ เยียะ และสายอื่นก็โทรเข้ามาก็ตึงบ่ได้อยู่ดี เนี่ย ฉะนั้นอาตมาก็จึงไม่วางสาย อาตมาไม่วาง คืออาตมาใจ๊มันเป๋นก๋านจัดเทป เอาไว้ปู๊นก่ะ วันก๋านปู๊นก่ะ วันก๋านปู๊นอาตมาตึงมา วันก๋านเนี่ยเป๋นจาใดอาตมาก็ตึงมา บางคนก็บอกว่าก็ต้านอาจ๋ารย์ก็ยังบ่จัดออนไลน์ล่ะ ก็ออนไลน์บ่ได้ เพราะวันนี้มันเป๋นวันพระวันศีล อาตมาก็ต้องเข้าในวิหาร อาตมาก็ต้องเข้าฟังธรรมกับเปิ้น และอาตมาเป๋นคนตี้นั่งสรุปธรรม แล้วก็จะต้องนำศรัทธาญาติโยมไหว้พระสวดมนต์นั่งกรรมฐาน นั่น จะต้องนำศรัทธาญาติโยมไหว้พระสวดมนต์นั่งกรรมฐานตวย อันเนี้ย มันก็เลยเป๋นสาเหตุตี้ว่า วันนี้อาตมาก็บ่ได้จัดออนไลน์ อาตมาก็จัดเทปเอา จะไปโขดอาตมาเน่อ ศรัทธาญาติโยมว่า เอาละ เมื่ออู้กั๋นไปอู้กั๋นมา อาตมาก็หันว่าปอสมควรแก่ก๋าลเวลา เออ ศรัทธาญาติโยมอาจจะได้ยินเสียงเข้าตางวิทยุญาติโยมเน่อ เพราะว่าโยมเปิ้นมาตัดกระเบื้อง โยมเปิ้นมาปูกระเบื้องตี้ห้องน้ำ มันก็เลยอาจจะมีเสียงลูกหมู อาจจะมีเสียงลูกหมูตัดกระเบื้องดังพาดๆ เพดๆ อันนี้ขนาดอาตมามานั่งจัดในวิหาร จัดในโบสถ์เพ่นะ ถ้าอาตมาจัดในกุฏิอาตมาซ้ำยิ่งไปใหญ่ เพราะมันใก้หั้น มันใก้หั้น ฉะนั้นอาตมาก็จึงมานั่งจัดในวิหารเพ่ มานั่งอู้ในวิหารเพ่ แล้วก็มันก็ยังเสียงเล็ดลอดเข้ามาอยู่ ฉะนั้นถ้าว่าได้ยินเสียงหยังมาก็ วิทยุเสียก้า วิทยุบ่เสียเน่อ เสียงลูกหมูเปิ้นตัดกระเบื้องตี้วัดอาตมานี่ เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงบัดนี้อาตมาก็หันว่าปอสมควรแก่ก๋าลเวลาตี้อาตมามาตกมาแตนในวันนี้ อาตมาอู้ผิดไปโดยประก๋านฉันใด ก็ขอหื้อศรัทธาญาติโยมจะไปถือไปตืออาตมาเน่อ วันนี้ก็ใผไปทำบุญหยังพ่อง ใผไปทำบุญเก้าวัดเก้าวาพ่อง วันเนี้ย ใผไปทำบุญเก้าวัดเก้าวาพ่อง ใผไปทำบุญหลายวัดหลายวาก่อ ได้บุญอะหยังมาปั๋นกั๋นพ่องเน่อ ได้บุญใดกุศลใดก็ญาติโยมก็ได้บุญกั๋นนักๆ นะ แล้วก็ขอหื้อเวลาขับรถขับลางก็ก้อยๆ พ่องเน่อ จะไปฟั่ง จะไปห้าวล้ำไป มันตึงเถิงศรัทธาญาติโยม สมมุติไปทำบุญเก้าวัดเนี่ย ไปทำบุญแล้วมันตึงเถิง ขนาดเฮาบ่ฟั่ง บ่ฟ้าว บ่ขับเร็ว บ่ขับเร็ว มันก็บ่เกิดอุบัติเหตุอะหยังสักอย่าง ถ้าเฮาขับเร็ว มันก็จะพลาด เฮาขับเร็วมันก็จะพลาด ฉะนั้นญาติโยมบ่ต้องขับเร็ว ไปธรรมดาของเฮาเนี่ย กะเดี่ยวมันตึงเถิงจุดหมายปลายตาง บ่ต้องกั๋วว่ามันจะบ่เถิง ศรัทธาญาติโยมไปทำเต๊อะ ไปทำเต๊อะ ไปทำบุญวันนี้ ใผได้บุญนักบุญหนา อนุโมทนาบุญตวยศรัทธาญาติโยมเน่อ วันนี้ใผไปปาแม่ไปกา ไป ปาแม่ไปซื้ออันนั้นซื้ออันนี้กา แน่ ใจ๋ป้ำปาแม่เข้าเซเว่นกา ปาแม่เข้าเซเว่นกา ปาแม่เข้าอะหยังกา ซื้อ อี่แม่มักหยัง แม่กิ๋นกาแฟบ่ แน่ อู้ กาแฟอี่แม่บ่กิ๋น อี่แม่ใจ๋สั่นวิดๆ อี่แม่กิ๋นหยัง กิ๋นนี่บ่ กิ๋นหยัง กิ๋นเครื่องดื่มบ่ อี่แม่กิ๋นโค้กบ่ โอ้ เนี่ย ยังมีตี้มันออกเพลงมาเนาะ ลูกใป๊เป๋นไทอะหยา ลูกใป๊เป๋นไทซื้อโค้กมาหื้อ แม่กิ๋นโค้กไหม ปอดโธ่ ไอ้ลิง เอาเมียมึงหนีเหียเน่อ เจ้ามาหรือเปล่า จะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วา